দিলে কিবা কই জ্বলে না জ্বলে নেকি ভালো জ্বলে আচ্ছা কি কারণে এনে কত লোকের পিছনে বাইচান্স যদি পানীত কবাত সোমাই দিয়ে এটু গুছি না যায় कटने के लिए किया है जल रहा है ना अब इंजेक्शन देने का टाइम दौड़ दौड़ है হল না ভাল না এদিন থৈ দিবতো আমাৰ কেছটো আছে না কেজৰ ভিতৰত।